이 잘 때 입을 벌리고 자는, 즉 구강호흡을 막아주는 제품들을 소개하겠습니다. 오늘 제가 들고 온 제품은 두 가지가 있습니다. 하나는 입 벌림 방지 테이프고 하나는 입 벌림을 막아주는 턱끈입니다. 어쩔 수 없이 이렇게 코로 숨을 쉬어야 됩니다. 이렇게 입을 다물어주는 입 벌림 방지 테이프에는 여기 효과적이다. 잘 때 이렇게 턱을 당겨주니까 입을 이렇게 벌려도 정말 힘을 줘야지 입을 벌릴 수가 있고, 평상시에는 이렇게 입을 다물고 이렇게 딱 잘 수 있습니다.